대한민국 벽난로 판매량, 매출액, 시장 점유율 1위 기업, 국내 유일의 10년간의 무상보증 서비스 기업, 국내 최장 14시간의 버닝타임 벽난로, 50년의 자랑스러운 역사 그리고 혁신, 삼진벽난로가 있습니다.
본지암 톨게이트 2km 전방, 국내 최대 규모인 600여 평의 종합전시장과 800여 평의 물류센터를 자체 보유하고 있는 삼진벽난로는 250여 가지의 다양한 벽난로 모델을 전시하고 130여 가지 모델을 직접 불을 피워 가동하실 수 있으며 1,500여 대 재고를 상시 보유하여 고객 여러분의 다양한 니즈에 부응할 준비를 완비하고 있습니다.